ఇండియన్ పేరెంట్స్ కి పిల్లలు వీడియో గేమ్స్ ఆడడం అంటే అస్సలు ఇష్టం ఉండదు. ఈ గేమ్స్ ఆడే పిల్లల్ని తిడుతూ ఉంటారు. టైం వేస్ట్ చేస్తున్నాడు, దీనివల్ల ఎటువంటి ఉపయోగం లేదు, గేమ్స్ ఆడుతూ జీవితాన్ని నాశనం చేసుకుంటున్నాడు అంటారు. కానీ నిజానికి వీడియో గేమ్స్ ఆడడం వల్ల చాలా బెనిఫిట్స్ ఉంటాయి. మీకు తెలుసా, వీడియో గేమ్స్ ఆడని వాళ్ళకంటే ఆడే వాళ్ళలో ప్రాబ్లమ్ సాల్వింగ్ స్కిల్స్ ఎక్కువగా ఉంటాయి. అండ్ క్రిటికల్ థింకింగ్ కెపాసిటీ కూడా గేమ్స్ ఆడే వాళ్ళలో ఎక్కువగా ఉంటుంది. ఈ వీడియో గేమ్స్ వల్ల మెంటల్ హెల్త్ ఇంప్రూవ్ అవుతుంది, డెసిషన్ మేకింగ్ స్కిల్స్ బెటర్ అవుతాయి, ఓవరాల్గా బ్రెయిన్ పవర్ బూస్ట్ అవుతుంది. ఒకసారి ఈ ఆర్టికల్ చూడండి. వీడియో గేమ్స్ ఆడే డాక్టర్లు ఆడని డాక్టర్ల కంటే బెటర్గా సర్జరీలు పర్ఫామ్ చేస్తారంట. అండ్ వీళ్ళు నార్మల్ డాక్టర్స్ కంటే తక్కువ మిస్టేక్స్ చేస్తారు. కాబట్టి ఈ వీడియో చూస్తున్న పేరెంట్స్ అందరికీ చెప్తున్నాను, మీ పిల్లల్ని ఒక లిమిటెడ్ టైం వరకు వీడియో గేమ్స్ ఆడనివ్వండి. అది వాళ్ళ మెంటల్ హెల్త్కి చాలా అవసరం. పెద్దవాళ్ళలో కూడా వీడియో గేమ్స్ వల్ల చాలా బెనిఫిట్స్ ఉన్నాయి. మీలో ఎంతమంది ఈ విషయాన్ని కొత్తగా తెలుసుకుంటున్నారు? అండ్ గేమర్స్, మీ ఫేవరెట్ గేమ్ ఏంటో కింద కామెంట్లో చెప్పండి.